우리가 이제 페달 수업에 함께 할 곡은 말할 수 없는 비밀 영화 OST 중에 한 곡인 상륜소수련탄입니다. 발음하기가 힘들죠. 그러면서 되게 리듬 있게 통통 튀죠. 여기 이제 16분음표로 다시 반복. 그 다음에 소를 칠 때 떼시면 돼요. 요 마디만 봤을 때, 그래서 다라다란 다라다라 해서 약간 다라다라 넣어주고 올림 넣어주고 올림을 빼고 하면 되는데, 계속 반복할게요. 여기서 이제 안 넣어주죠. 자, 여기서도 마찬가지로 이렇게 두 번째 음부터 들어가는 게 좀 힘드시면 레샵부터 넣어도 상관없지만, 조금 된다시면 레샵 치고 두 번째 음이 파샵에서 페달 넣어주고, 그 다음 파샵을 칠 때 떼고, 그리고 미를 칠 때 임팩트 있게 눌렀다 같이 얼른. 하지만 왼손은 계속 눌러주고 이렇게 이렇게 짠짠 짠짠 요런 정도만 치고 도에서 밟아주고, 얘는 오히려 도까지 가고 두 번째 시에서 떼도 괜찮습니다. 그래서 조금 화려함을 주는 걸로 더 줘도 괜찮아요. 여기는 그냥 조금 우리가 그래도 너무 곡이 심심하면 안 되니까 화려하게 딱 시 도에서 눌러주고 시 라샤 도 치고 시 치고 솔에서 떼도 상관없어요. 그래서 딴따다라다라다 이렇게. 그 다음 마지막에 아까 우리 임팩트 있는 이펙트 주기 그래서 효과음 주기 이렇게 넣었다가 밟으면서 떼고. 자, 그걸 좀 해줬다면 갑자기 작아지면서 뭔가 극적인 느낌을 줄 거예요. 그래서 작아지고 크레센도 줘서 점점 커지고 다시 데크레센도 줘서 줄어들고 이제 들어가면 되거든요. 그래서 어떻게 보면 3번 반복되는 거에 두 번째 마디는 그냥 다 주신다고 해도 상관없어요. 이제 우리가 되게 멋있게 조금 크레센도 주는 자리니까 또 되는데요. 저 같은 경우는 미를 치고 떼고, 오히려 솔시 두 개는 8분음표를 조금 화려하게 남기기 위해서 안 뗐어요. 안 떼고 미에서 마무리 음에서 치고 바꿔주는 걸로. 그래서 같이 손 떼면서 마무리하기.